3分钟。等下拍了内景。靚啊！喺你個畫面度，仲靚過真實咯。真實冇咁靚。冇嗰啲。这就叶巨轩那个了。不如唔好發表。點解佢會走？飛嚟飛去嘅喎。對啊，佢會走。我想做吉利啊。
15分钟的，都6分钟了。去年是15分钟，手都酸了。加码。